ఇంజిన్ పవర్ ఫెయిల్ కాదు, కూలింగ్ ఫెయిల్ అయితే ఇంజిన్ డెడ్. చాలా ఇంజిన్స్ ఇయర్స్ వరకు పర్ఫెక్ట్గా రన్ అయి ఒకరోజు సడన్గా ఫెయిల్ అవుతాయి. రీజన్ ఏంటి అంటే ఇంజిన్ లోపల హీట్ సైలెంట్గా బిల్డ్ అవుతుంది. డ్రైవర్కి ముందుగా వార్నింగ్ కూడా రాకపోవచ్చు. ఇక్కడ కూలింగ్ సిస్టమ్ హీరో. రేడియేటర్, కూలెంట్, వాటర్ పంప్, ఫ్యాన్ హీట్ని కంటిన్యూస్గా బయటికి తీస్తాయి. కూలింగ్ కొంచెం ఫెయిల్ అయినా మెటల్ వాప్ అవుతుంది, ఆయిల్ బ్రేక్ అవుతుంది. అందుకే హై స్పీడ్ హెవీ డ్యూటీ ఇంజిన్స్లో కూలింగ్ పవర్ కన్నా ఇంపార్టెంట్. సింపుల్గా చెప్పాలంటే కూలింగ్ సేవ్ అయితే ఇంజిన్ సేఫ్. తెలుగులో డైలీ ఒక ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం సబ్స్క్రైబ్ చేయండి.